రాజన్న సిరిసిల్ల జిల్లాలో గత అర్ధరాత్రి తర్వాత ఈదురుగాలులు బీభత్సం సృష్టించాయి. ఈదురుగాళ్లతో వేములవాడ, చందుర్తి, కోనరావుపేటతో పాటు జగిత్యాల జిల్లాలోని పలు ప్రాంతాల్లో మామిడికాయలు నేలరాలాయి. పంట చేతికి వచ్చే సమయంలో మామిడికాయలు నేలరాలడంతో మామిడి రైతులు ఆవేదన వ్యక్తం చేస్తున్నారు. అలాగే ఈదురుగాలుల కారణంగా చాలా చోట్ల విద్యుత్కి అంతరాయం ఏర్పడింది. మొత్తం మొన్న నాడ వచ్చింది కొంచెం, మళ్ళీ అప్పుడు మొన్న పోయినాయి కొన్ని. ఇప్పుడు ఉన్న కాయలు రాత్రి గాలివానతోటి మొత్తం పోయినాయి. ఇప్పుడు ఆ తెంపి అమ్ముదాం అంటే ఆ రేట్ లేదని 4 రోజులు అయినాక తెంపుదే మరి ఇట్లన్నా కొద్దిగా ఇదైతే అనుకుంటే ఇది రేట్ లేదు. రేట్ లేక ఆపితే ఆ మొత్తం గాలివానకు రాత్రి మొత్తం కూలిపోయినాయి కాయలు. ఇక మేము తెంపుతాం అనగానే ఆయిల గాడుపు బాగా వచ్చి మొత్తం కాయలని రాలిపోయినాయి. గాలివానతోటి మొత్తం